1845년 오스트리아의 작은 마을에서 유명한 마법사인 에드워드 코넬리우스가 실종되었습니다. 그의 실종 후 그의 가정에서 발견된 캐켈린 주문서는 이 마법사가 남긴 유서로 추정되며 여전히 해독되지 못한 미스테리로 남아있습니다. 캐켈린 주문서는 알 수 없는 언어와 신비로운 기호들로 가득한 고서로 이를 푸는 것은 여전히 불가능에 가깝습니다. 몇몇 언어학자와 암호학자들은 이 주문서의 특이한 문자와 암호가 일반적인 언어체계나 암호 해독 방법에 맞지 않는다고 주장했습니다. 주문서의 내용에는 코넬리우스의 마법적인 지식, 불가사의한 예언, 그리고 불완전하게 기록된 마법 의식의 단편들이 기록되어 있습니다. 그러나 이러한 내용의 해석은 여전히 해결되지 않았습니다. 많은 이들은 캐켈린 주문서가 마법과 초자연적인 현상에 대한 지식을 담고 있다고 믿고 있으며 몇몇은 이 주문서가 에드워드 코넬리우스의 실종과 관련이 있다고 추측합니다. 그러나 캐켈린 주문서의 해독은 향후 논의의 여지를 남겨두고 있습니다.